마이크 테스트 1, 2, 3. 현재 방송 20분 잠시 에코 테스트 방송입니다. 방제 뭐해, 벌써 슬퍼. 이따 정규 때 보자, 정규 때. 어때, 에코 잘 들려요? 하나 둘 셋. 정규 방송 당연히 있지. 내가 이것만 하고 안 올까봐. 잘 들려요? 제가 에코 했으니까 또 뭐 해야 돼? 노래 한 곡 불러야지. 저 노래 하나 불러주러 왔어요. 다른 건 아니고. 에코 넣었으니까 넣은 김에 노래 한번 불러야지. 이거는 너희와 나만의 비밀이야, 알겠지? 못 온 애들은 못 듣는 거야. 안 떠도 돼. 내가 뜨고 있거든. 한 두 곡, 세 곡 부르면 딱 20분 될 것 같아서. 어때요? 에코 괜찮아요? 듣기에? 듣기 괜찮아? 괜찮아? 다들 어서와요. 생각보다 많이 왔네? 너네 아무것도 안 하고 있었구나? 아까 내가 안 그래도 곡 딱 3개 불러봤거든. 키기 전에. 네, 잘 모르겠어. 좀 아껴뒀다 불러야겠다. 이거 할까? 기다려봐. 내가 남자 노래를 안 불러봤네, 생각해볼까? 근데 이게 조금, 얘들아, 좀 주의를 해야 할 게, 내가 살짝 고음이 올라가면은 마이크가 살짝 찢어질 수가 있어요. 소리 조절 잘 하면서 알아서 들어, 알겠지? 그게 맞아? 너네 귀 아파. 잠깐만. 이게 인스트가 없나? 노래방 버전이 있네? 오케이. 따라봐. 10cm 노래 하나 불러줄게요. 잠깐만. 어제 너는 나를 버렸어. 나는 아무 변명하지 못하고 얌전하게 집에 돌아와. 너무 피곤해 잠이 들었어. 눈이 떠지자마자 정신이 없지. 지각은 말이 안 돼. 출근해야지. 시간이 모자라 널 생각하고 아파하기엔 내가 너무 바빠. 눈물이 맺혔을지도 아닌가. 졸린 건지도 어쩌면 널 좋아하지 않았었나봐. 연락을 기다릴지도 아닌가. 귀찮을지도 어쩌면 널 사랑하지 않았었나봐. 이제 나는 너를 잊었어. 생각해보니 오늘 하루 종일 네 생각이 나질 않았고 왠지 웃으며 잠이 들었어. 이별이 항상 지독할 필요는 없지. 우리도 각자 가던 길을 가야지. 못다한 마음도 전하지 못한 말도 많았지만 내가 너무 바빠. 눈물이 맺혔을지도 아닌가. 졸린 건지도 어쩌면
널 좋아하지 않았었나봐. 연락을 기다릴지도 아닌가 귀찮을지도 어쩌면 널 사랑하지 않았었나봐. 아니야 그랬을 리가 없지. 너 없인 살 수 없었던 꿈같은 날들이 있었지. 따라라라라스타따 나를 안아주던 숨결도 빛이 나던 그 입술도 시간을 되돌려 갈 수 있다 해도 이젠 너무 바빠. 눈물은 말랐을지도 이대로 괜찮을지도 어쩌면 널 기다리지 않을 건가 봐. 마음이 죽은 걸지도 차갑게 굳어질지도 어쩌면 널 사랑하지 않을 건가 봐. 나는 너를 잊었어. 아쉬울 게 하나도 없어. 감사합니다. 다들 어서오세요. 모명님도 안녕하세요. 감사합니다. 아, 저 에코를 오늘 OBS로 에코를 세팅하는 방법을 누가 알려줘가지고 세팅을 해봤는데 테스트 하려고 잠깐 켰어요. 정규는 12시에 킬 거고요. 지금은 잠깐 에코 테스트 하러 켰습니다. 알았어. 응원봉 만들어 올게. 노래 좋아? 좋아. 어때요? 듣기 괜찮아요? 아, 진짜 별로면 진짜 뭐 좀 줄여달라, 뭐 좀 키워달라 이제 피드백 해주셔도 돼요. 편하게 얘기해주세요. 나 피드백 받으려고 킨 거라서. 좋아요? 좋아요? 좋으면 됐어. 아, 지금은 괜찮아? 다른 거를 불러볼까? 아까 내가 뭐 했더라? 아까 내가 나 그댈 위해 시 한 편을 쓰겠어. 이거 불러줄까? 이건가? 오케이. 잠깐만. 야, 이렇게 공짜 노래, 공짜 리액 들을 시간이 얼마 없어요, 여러분. 지금 들어야지. 나 그댈 위, 오와. 이거 박자가 안 맞았어. 잠깐만. 나 그댈 위해 시 한 편을 쓰겠어. 나 그대에게 못한 얘기 많아. 차마 그때 하지 못했었던 오래된 내 마음일지라도 받아주길 바래요. 사랑한다고 그댈 향해 말을 건넬 수 있다면 떠오르는 말 단 한마디지만 종이 위에 덧없는 꾸밈을 더해 볼품없는 솜씨로 시 한 편을 쓰겠어. 사랑해요 이 말도 부족해요. 내 마음 다 담을 수 없죠. 나 그댈 위해 시 한 편을 쓰겠어. 나 그대에게
딴 얘기 많아. 차마 그때 하지 못했었던 오래된 내 마음일지라도 받아주길 바래요. 사랑한다고 라라란 라라라란 라라란. 사랑해요 이 말도 부족해요. 내 맘 다 담을 수 없죠. 그때도 나와 같은 마음이라면, 그대도 나를 아직 사랑한다면, 부디 가던 길 잠시 멈추고 다시 한 번만 돌아봐줘요. 기다리는 나를요. 나 순간 까먹었어. 이미 늦어버린 마음이라 더 이상은 보잘 것 없어도 알아주길 바래요. 사랑한다고 라라라 라라라라 라라라. 너무 멀리 돌아온 듯해. 라라라 라라라라 라라라. 그댄 어디쯤에 있나요? 아니 나 얘들아 짤방인데 왜 후원열차 와? 왜 후원열차 한 단계밖에 안 남았어? 이게 맞아? 감사합니다. 네, K씨의 나 그댈 위해 시 한 편을 쓰겠어 였습니다. 구독 너무너무 감사하고요. 후원 열차도 너무너무 감사합니다. 한 단계 남았는데 안 불러도 돼? 아니, 너네 편하게 들으라고 킨 거야? 아, 소리 겁나 커서? 아이고, 소리 줄이고 오세요 해야 되나? 아무튼 다들 어서 오세요. 아직 온 건 아니고 안 와도 돼. 괜찮아. 뭐야. 선물 감사합니다. 이게 한 명 더 하면이 아니야. 약간 그게 있어. 그 단계가 있더라고. 맞아. 이미 한 사람은 안 돼. 구독자 뭐야? 왜 이렇게 많아? 감사합니다. 감사합니다. 정말 감사합니다. 아유, 신나니까 막곡 하나 불러드릴게요. 내가 시간이 없어가지고, 저 이따가 정규도 켜야 되니까요. 빠르게 하고 빠르게 튈게요. 예. 예, 선물이 안 돼요. 뭐야? 비트 감사합니다. 비트도 안 돼? 이미 한 사람은 안 돼. 그냥 새로운 사람이 해야 되는 거구나. 그렇대요. 아무튼 후원 너무너무 다들 감사합니다. 구독도 너무 감사합니다. 감사합니다, 감사합니다. 돈 없어. 안 해도 돼. 해달라고 안 해. 수분 섭취요? 감사합니다. 물 한 잔 마시고 노래 한 곡 더 불러드릴게요. 너무 감사합니다. 막곡은 제가 또 예전에 신청받은 게 있어요.
아이유의 에필로그입니다. 연습하느라 죽을 뻔했어. 코가 잠깐 뚫렸거든? 지금 빨리 불러야 돼. 잠깐만. 나를 알게 되어서 기뻤는지, 나를 사랑해서 좋았었는지, 우리 위해 불렀던 지나간 노래들이 여전히 위로가 되는지, 당신이 모든 질문들에 그렇다고 대답해준다면 그것만으로 끄덕이게 되는 나의 삶이란 충분히 의미있지요. 내 맘에 아무 의문이 없어 난 이렇게 흘러가요. 어디에도 없지만 어느 곳에는 있겠죠. 가능하리라 믿어요. 짧지 않은 나와의 기억들이 조금은 당신을 웃게 하는지, 삶의 어느 지점에 우리가 함께였음이 여전히 자랑이 되는지, 멋쩍은 이 모든 질문들에 그렇다고 대답해준다면 그것만으로 글썽이게 되는 나의 삶이란 모르겠죠. 언제나 바라던 결말인지요. 아무 의문이 없어 난 이대로 가요. 툭툭 살다 보면은 또 만나게 될 거예요. 그러리라고 믿어요. 이 밤에 아무 미련이 없어 난 깊은 잠에 들어요. 어떤 꿈을 꿨는지 들려줄 날 오겠지요. 들어줄 거지요. 감사합니다. 감사합니다. 아이고, 새로 오신 분들도 다들 어서오세요. 다나다나. 날빵이고요. 네. 5분만 더 떠들다 갈게요. 일단 에코를 좀 뺍시다. 나의 꽃이 되어줄래? 할로 감사합니다. 안녕하세요. 네. 감사합니다. 맞아요. 딱 20분이 됐고요. 9시까지만 떠들고 9시에 방송을 하도록 할게요. 아이고, 들어주셔서 너무너무 다들 감사합니다. 저 정규는 12시고요. 네. 지금은 에코 테스트 하려고 잠깐 켰습니다. 들어주신 분들 너무너무 감사합니다.
나 20분 만에 14명이나 시청자 찍은 거 진짜 처음이야. 진짜 처음이야. 아, 야, 이게 짤방이라 치니까 되게 약간 어그로가 끌리는 것도 있고 약간 그런가 보다. 그렇지 않아? 아무튼 다들 들어주셔서 너무너무 감사합니다. 다들 괜찮았나요? 괜찮았는지 모르겠네. 리미티드 에디션 맞지? 원래 한정판이 더 재밌는 거라고. 20분에 20명 초과한다고? 그래서 그러고 싶어요. 20명 말고 그냥 킨즈 1분 만에 1000명. 아, 죄송합니다. 네, 다노이는 꿈이 크고요. 오늘 저녁에도 편하게 소통합시다. 좋다고요? 저도 좋아요. 다들 금요일 잘 쉬었고 토요일 잘 보내고 있죠? 네. 심형 레이드? 보내주는 거야? 아, 귀여우니까 연서. 응, 고마워. 야, 노래 끝나니까 사람들 나간다, 야. 가야겠다. 1000명을 쥐시려면 천하를 쥐셔야죠. 세계 정복 이러네. 맞아, 나 뭔지 몰라. 근데 그냥 귀여우니까 용서할게. 그냥 그거 아니야? 왜? 나 귀여운 거 맞으니까 그냥 인정할 뿐인데 어디서 나온 건데? 난 몰라. 근데 진짜 많이 들어 정말. 아무튼 간에 네 감사합니다. 앞으로 네 노래 리액션이 들어오거나 하면은 이제 에코를 넣을 수 있게 됐고요. 에코 넣는 법 알려준 우리 하루에게 감사 인사드리겠습니다. 다들 하루에게 박수. 아 감사합니다. 덕분에 좋은 경험 했네요. 자 그럼 저희는 일단 지금은 헤어지고 12시 정규에 보는 걸로 할게요. 다들 잘 쉬다 옵시다. 안녕. 이따가 만나. 안녕. 뭐래? 간다.